에, 저는 오늘 하나님의 성전이란 제목으로 하나님의 말씀을 증거할까 합니다. 私は神の聖殿という題を持って今日御言葉を伝えていきたいと思います。 성전이라는 것은 왜 있습니까? 聖殿というのはなぜあるのでしょうか? 성전은 하나님을 만나는 장소입니다. 聖殿は神様に出会う場所であります. 그래서 이스라엘 사람들은 늘 성전에서 하나님께 기도하고 하나님께 은혜를 받으면서 나라도 그렇고 개인도 그렇고 가정도 그렇고 그렇게 성장해 왔습니다. イスラエルは国もそうですし、家庭もそうですし、個人もそうですけれども、いつも神の宮に来て祝福をいただきました. 성전은 하나님을 만나는 장소요. 神様に会う場所が聖殿 그리고 であり、 하나님께 은혜를 받는 장소인 줄로 믿습니다. そして神様に恵みをいただく場所が聖殿であります. 왜 하나님을 만나는 게 왜 중요하냐면 神様に出会うことがなぜそんなに大切かと言いますと、 사람은 하나님 앞에 설 수 없는 존재였습니다. 神様の前に立つことができないのが人間の罪があるものだと言われます。 죄가 있기 なぜ 때문에요. ならば罪があるからです. 그런데 하나님께서는 이 성전에서 하나님께서 만나 주시겠다고 하신 것입니다. でも聖殿で神様はこの罪のある人間に会ってくださると約束してくださ 그래서 っています. 우리가 주일날 예배드리러 이렇게 모여서 하나님께 성전에 모여서 하나님께 예배를 드리고 있습니다. ですからこのように私たちが今集って礼拝しています. 그리고 평소에 또 새벽 기도도 있고요. 平日には蒼天礼拝もあります. 성경 공부도 있고 聖書勉強会もあ 또 ります. 금요일날 찬양 예배도 있고요. また賛美礼拝もあります. 네, 여러분들이 성전을 교회에 오셔서 예배 드릴 때마다 하나님과 만나는 그러한 여러분들 주님의 이름으로 축원드립니다. 神様の宮に集まって礼拝するとき神様に出会う祝福が皆さんにありますように主の皆によって祝福し 성전에 ます. 와서 하나님으로부터 많은 은혜를 받으시기를 주님의 이름으로 축원드립니다. 聖殿に来て神様の恵みをいっぱいいただいていきたいと思います. 그것뿐만이 아니라 또 우리의 몸이 하나님의 성전이라고 말합니다. また聖書は私たちの体も神様の宮である聖殿であるというふうに言っています. 우리 속에 성령님께서 계셔서 私たちの中に聖霊様がいらっしゃって 우리가 세상에 사는 모든 곳이 거룩한 곳으로 바뀌어질 줄로 믿습니다. そして清いものと変えてくださるのであります. 또 성경에서 말하는 이 성전의 의미는 하늘나라를 또 의미합니다. また聖書では神の御国も聖殿であるというふうに言っています. 이 하늘나라를 다른 용어로요 새 예루살렘이라고 이렇게 표현합니다. これは別の言葉で新しいエルサレムというふうにも聖書は言っています. 자, 오늘 이렇게 구약과 신약과 천국에 관한 이 세 가지 개념으로 하나님의 성전이란 제목을 한번 상고해 보고자 합니다. 旧約聖書、新約聖書全体を見ながらこの神様の聖殿というものについて今日は見てみたいと思います. 먼저 구약에서 하나님의 성전이 제일 처음 생긴 것은 광야에서부터입니다. 一番最初に旧約時代に神様の聖殿があったのは荒野でありました. 그 이전은 하나님께서 개인이 하나님께서 아브라함과 만나 주시고 그의 자손들과 만나 주셨습니다. その前には神様は個人的にアブラハムに会ってくださり、また個人に会ってくださいました. 그런데 이스라엘이 민족을 형성하고 많은 사람들이 모이면서 하나님께서 만나 주실 장소를 정해 주십니다. でもイスラエルという民族が形成されながら神様は一定の決めた場所で会ってくださるようになりました. 하나님은 이스라엘을 애굽에서 구원해 주셨습니다. 神様はイスラエルをエジプトから救い出してくださいました. 그들은 40년 동안 광야 생활을 해야만 됐습니다. そして彼らは荒野で40年間の生活をしました. 항상 이동하는 생활을 い 했습니다. つも砂漠で荒野で40年間移動の生活をしました. 그런데 그 이동하는 모든 중심이 어디 있었냐면 하나님의 성막에 있었습니다. でもその移動の中心はいつも荒野では幕屋にありました. 하나님의 성전을 천막으로 텐트처럼 친 겁니다. その聖殿幕屋というのはテントのようになっています. 거기서 양을 잡고 하나님께 드리기도 하고 そこで生贄を捧げ 거기서 죄 씻음을 받고 罪が現れ 거기서 성도들 간의 교제들이 있었고 また生徒の間の交わりがありました. 그 성전이라는 것은 이스라엘 삶의 생활의 터전이었습니다. その聖殿というものがイスラエルの人たちの信仰生活のすべての基本でありました. 그들은 거기서 힘을 얻고 생활을 했습니다. そしてそこで力をいただいてまた生活を始めました. 성전은 힘의 근원이었습니다. 聖殿というのは力の根源でありました. 그들의 마음의 양식이었습니다. そして心の糧でありました. 하나님께 나갈 수
있는 길이었습니다. そして神様に出会うことのできる道でありました。 그 성전은 얼마나 좋은 것인지 모릅니다. その聖殿というのがどんなに素晴らしいものであったということでしょ 그들이 う。 가나안 땅에 들어가면서부터 彼らがカナンの地に入ってから、 이제 천막으로 지을 필요가 없었습니다. のようにそのテントを張る必要がなくなりました。 왜냐하면 이동하지 않아도 되니까요. そのカナンの地に定着したからであります。 그것이 건물로 되게 됩니다. そしてそれが建物となりました。 다윗이란 왕이 있었습니다. ダビデという王がいました。 다윗은 하나님께 사랑을 많이 받은 자입니다. 彼は非常に神様に愛されたものであり 그는 ました。 소년 시절에는 양을 치는 사람이었습니다. 少年時代は羊飼いでありました。 양을 치면서 사자하고 싸우기도 하고요. 羊を守るためにライオンと戦ったこともありました。 곰으로부터 양을 빼앗아 오기도 하고요. また熊に奪われた羊を奪い返すこともありました。 그러면서 하나님의 깊은 은혜를 깨닫게 됩니다. そして彼は羊飼いをしながら神様の深い愛を悟りました。 목숨의 생명의 위협 가운데서 하나님께서 지키심을 그는 느끼는 삶을 삽니다. 命の危険の中でも神様は守ってくださるという体験をしました。 다윗은 어릴 때부터 그 하나님의 존재와 하나님의 사랑을 깨달은 사람입니다. 彼は幼い時から神様を信じまた悟っていた人でありました。 그는 헤브론에서 기름 부음을 받습니다. 彼はヘブロンでヘブロンで油を注がれました。 그래서 유다의 왕이 そ 되었습니다. してユダの王国の王になりまし 그리고 た。 후에 예루살렘에서 기름 부음을 ま 받습니다. た後にエルサレムで油を注がれ、 열두 부족 통일 왕국의 왕이 되었습니다. 12部族統一王国の王として油を注がれました。 그런 모든 삶 가운데서 그의 삶은 하나님의 은혜로 가득 차 있었습니다. 彼の人生はすべて神様の恵みで満たされていました。 하나님의 은혜가 얼마나 큰지 그는 늘 느끼고 있었습니다. 彼はどんなに神様の恵みが大きいかということをよく悟っている 그래서 人でありま 그는 した。 하나님과 늘 가까이하길 원하고 ですからいつも神様に近づきたいと思っていたのであり 하나님을 ます。 만나길 そ 원했습니다. して神様に出会いたいといつも願っていました。 그래서 그의 소원은 자기의 손으로 성전 하나님이 거하시는 처소를 마련하는 あ 것이었습니다. まりにも神様を愛するために私は神のために聖殿を作りたいと切に願いました。 나는 다윗성 아주 멋있는 궁전에 있는데 하나님의 집은 아직도 천막에 있구나. 私は王宮に素晴らしい王宮に住んでいるのに神様の宮はこんなに小さいのかと。 그래서 나는 내 손으로 하나님의 그 성전을 아주 짓고 싶다 이런 소원이 있었습니다. 私は神の宮を私の手で建てたいというふうな願いがありました。 하나님의 은혜를 너무나도 잘 알고 있기 なぜならば 때문에요. 神様の恵みがあまりにも大きいことを知っていたから 그런데 です。 하나님께서는 그것을 허락지 でも 않습니다. 神様は彼にそれを許してくださいません 너는 でした。 많은 피를 あ 흘렸단다. なたは多くの血を流したんだよ。 너가 준비를 하지만 너의 아들이 그 성전을 짓게 될 것이다 あなたがそれを 말씀하십니다. 準備するかもしれないけれども実際に聖殿を完成させるのはあなたの息子であるとおっしゃいました。 이토록 많은 은혜를 받은 다윗이었음에도 불구하고 多くの恵みをいただいたダビデでさえも 성전을 짓는 은혜는 허락을 받지 못했습니다. 聖殿を建てるということは許されませんでした。 하나님의 교회, 하나님의 성전을 짓는 것은 우리의 인생에 있어서 큰 축복인 줄로 믿습니다. 神様の宮を建てるということは本当に私たちの人生の中で大きな祝福であると思います。 그래서 방금 복음성과 찬양을 드렸는데요. 先ほど皆さん一緒に福音聖歌を賛美いたしましたけれども、 시편 84편에는 これは詩篇の84編の歌詞をそのままで歌詞にしたものであります。 자기가 늘 이렇게 성전을 사모하며 그렇게 성전에서 살기를 간구했습니다. 本当に神の宮をしたい求め神の宮で私は生活をしたいと願ったほどでありま 내가 した。 악인의 궁전에서 첫날을 보내는 것보다 私は悪人の家で千日を過ごすよりは 하나님의 전에서 문지기로 하루 있는 게 더 낫다고 이렇게 얘기했습니다. 神様の宮で一日でもいいからそこで門番としている方がむしろ幸いであると彼 그 は告 정도로 白しました。 하나님의 성전이 너무 좋은 겁니다. それほど神の宮を愛した人でありました。 하나님의 은혜가 성전에 얼마나 많이 있는지 그는 아는 사람인 神様 것입니다. の恵みがその神様の宮にどれだけ豊かにあるかということを知っていたからであります。 이렇게 성전에서 많은 은혜를 받은 다윗이 있는가 하면요. 神様にたくさんの恵みをいただいたダビデでありましたが、 또 어떤 부분에서 성전에서요 사람을 죽이는 그런 나쁜 사람도 있었습니다. 聖殿で人を殺すような悪い人もいました。 성전에서 나쁜 일을 행하는 사람들도 있었습니다. 聖殿で悪いことをする人もいまし 성전의 た。 기물을 파괴하는 그런 사람들도 있고요. 聖殿の器具を壊す人もいました。 죄를 짓는 이스라엘은 결국 성전이 회파되도록 전쟁 가운데 다른 나라의 포로가 되고 맙니다. イスラエルはそのような悪の結果ですね、その結果捕虜になってしまう、他の国に捕虜になってしまいました。 우리 삶 가운데 하나님의 성전을 아주 소중하게 여겨야 되겠습니다. 私たちの生活の中でこの神様の宮、聖殿を非常に大切 그 に考え 성전을 ていただ 다른 きます。 사람들이 파괴하지 않도록 聖殿を神様の宮を他の人が壊さないように。 성전의 제일 중요한 요소가 뭔지 아십니까? 聖殿の一番大切な要素は何でしょうか？
거기에는 많은 기구들이 있습니다. 多くの器具があります。 그렇지만 무엇보다 중요한 것은 それよりももっと大切なものがあります。 그 건물이 중요한 것이 아니라 建物が大切ではありませ 그 ん。 안에 하나님이 계시느냐 계시지 않느냐는 その 줄 建物の 믿습니다. 中に神様がいらっしゃるかいらっしゃらないかが大切なのであります。 하나님이 계시지 않는다면 神様がもしいらっしゃらないのであれ 그것은 ば 성전이 아닙니다. それは神様の宮ではありま 그냥 せん。 건물이 되는 た 것입니다. だの建物であります。 예루살렘도 훌륭한 성전이 있었지만 エルサレムの素晴らしい聖殿がありましたけれ 하나님이 ども 거기서 떠나버리니까 神様がそこにいらっしゃらなかったので 결국 부서지는 건물에 지나지 않은 것입니다. それはただ壊されてしまう建物に過ぎなかったのであります。 우리의 삶 가운데도 私たちの人生の中でも 하나님의 성전을 소중히 여기는데 神様の宮を大切に考えなければ 겉모습이 なりませ 아니라 ん 그 け 안에 れども 하나님이 계시는 삶을 살아야 될 줄로 믿습니다. その建物が大切ではなくその建物の中に神様いらっしゃるかどうかがもっと大切であります。 두 번째로 신약에서의 성전의 의미에 대해서 한번 생각해 보려고 합니다. 2番目に新約の聖書の聖殿についての意味を考えてみたいと思います。 예수님께는 이렇게 말씀하신 적이 있습니다. イエス様はこのようにおっしゃいました。 내가 그 당시에는 솔로몬 성전이 회파되고요. 当時ソロモンの聖殿は壊され 스룹바벨 성전이 세워지고 ゼルバベル聖殿が 그리고 建 또 てられ 그런 것들이 회파되면서 당시 헤롯이 왕이 되면서 헤롯이 성전을 재건했습니다. ヘロデが王となりヘロデがその壊れた城壁を再建しました。 그래서 당시 가리키는 성전은 헤롯 성전이라고 얘기합니다. ですから当時の人たちはその聖殿をヘロデの聖殿と言いました。 그 성전을 가리켜서 이 성전을 너희가 무너뜨려 봐라. もしこの聖殿を見ながらですね、あなたがこの聖殿を壊してみなさい。 내가 3일 만에 다시 세우겠다 이렇게 もし 말씀하셨습니다. 壊したとしても私はこの3日ぶりに壊された聖殿を建て直そうとイエス様はおっしゃいました。 이 말의 뜻은 그 성전이 자신의 몸이라는 것을 말씀하셨다라고 성경은 얘기합니다. 聖書はこれは建物としての聖殿ではなくてご自身イエス様ご自身の体のことを言われたのであるというふうに言っています。 다시 말해서 신약 성경의 성전의 의미는 예수님 그 자체인 것입니다. 言い換えればその新約聖書の聖殿というのはイエス様ご自身であるということが分かります。 그래서 마태복음 5장에 보면 マタイによる福音書5章を見ますと 예수님께서 심령 천국에 대해서 말씀하고 계십니다. イエス様はこの三条の水庫を持って心の貧しい者について話してくださいました。 마음이 가난한 자는 복이 있나니 心の貧しい者は幸いであると。 천국이 저희 것이며 天の御国はその人のものだからですとおっしゃいました。 할렐루야. アーメン。 마음이 어떤 사람이 가난한 心 사람입니까? の貧しいというのはどういう意味でしょうか。 가난한 사람은요 적은 것에 감사합니다. 心が貧しい人はですね、例えば小さなものを差し上げても喜んでくださいます。感謝 마음이 します。 가난한 사람은 心の貧しい人は 하나님을 간구합니다. 神様を求めるようになっています。 왜냐하면 내 마음이 너무 가난하기 때문에요. なぜならば私の心が貧しいことを知っているからです。 그런데 내 마음에 가득 찬 다른 것으로 가득 찬 で 사람은 も心の中が他のものでいっぱいになっている人は 하나님을 필요로 하지 않습니다. 神様はいてもいなくても必要ないです。 왜냐하면 느끼지 못하기 때문에요. 感謝することができない、感じられないからです。 여러분 하나님을 필요로 하십니까? 皆さん神様を必要としていらっしゃいますか？ 그래서 오늘 이 자리에 나온 줄로 で 믿습니다. すから今日いらっしゃいましたよね。 때로는 내 마음은 하나님을 필요로 하는데 ある時私は神様必要としますけれども 못 느끼는 사람도 있습니다. 必要としてるんですけども感じてない人もいます。 그런데 잘 살펴보면 내 마음속에 하나님을 필요로 하는 사람입니다. でもよく考えてみますとやはり神が必要な人であります。 하나님을 여러분 마음속에 중심에 늘 두시길 예수님의 이름으로 皆さ 축원드립니다. ん心の真ん中にいつも神様をお迎えしていただきたいと思います。 이렇게 마음속에 하나님을 모시는 사람, 이 사람은요 성전을 소유한 사람입니다. このように心の中に神様を受け入れた人が心の聖殿を持っている人であります。 이 건물이 성전은 아닙니다. この建物が聖殿ではありません。 하나님이 계시느냐 계시지 않느냐가 제일 중요한 神様 것입니다. がそこにいらっしゃるかいらっしゃらないかが問題でありま 또 す。 예수님은 이렇게 イエス様は 말씀하셨습니다. おっしゃいました。 너희 두세 사람 있는 곳에 もしあなたがイエス・キリストの皆によって2人3人と集まるのであれば 내가 너희와 함께 하겠고 이렇게 私もその 말씀하셨습니다. 中におりますとおっしゃいました。 예수님을 믿고 모임을 가지는 그러한 자리에 예수님 함께 주시겠다는 イエス 겁니다. 様を信じる者が2人3人集うそこにイエス様は共にいてくださるという約束であります。 오늘 이 자리에 예수님이 함께 계시는 줄로 믿습니다. 皆さんここにイエス様がいらっしゃることを信じますか？ 우리는 アメン 야마나시 중앙교회를요 성전이라고 얘기하지 않습니다. 山梨中央教会私たちは聖殿とは言いません。 예배당이라고 얘기합니다. 礼拝堂と言います。 자, 한국에 가면 세계에서 제일 큰 교회가 있습니다. 韓国には大きな一番世界で一番大きな礼拝堂があります。 3만 명이 들어가는 교회입니다. 3万名が入るそうです。 자, 거기는 큰 교회니까 그 교회는 성전이라고 얘기합니까? じゃあその3万名も入るからそこが聖殿というんでしょうか？ 아니에요. 거기도 똑같은 예배당입니다. そこも礼拝堂であります。 근데 많은 사람들이 성전이란 단어를 잘 사용합니다. でも聖殿という言葉をよく使います。 그렇지만 진정한 의미로서의 성전은
우리가 보이는 그런 건물이 성전이 아닌 것입니다. でも本当の意味の聖書が言っている聖殿というのは目に見える形の建物を聖殿というのではありません。 정말 성전의 의미는 그곳에 하나님이 계시느냐 계시지 않느냐인 줄로 믿습니다. 聖殿というのはそこに神様がいらっしゃるかいらっしゃらないかが大切なことであり 그래서 ます。 우리가 야마나 중앙교회를 예배당, 교회 혹은 만약에 성전이라고 부르게 된다면 もし山梨中央教会を礼拝堂また 세대? 礼拝堂教会とかですね呼ぶのでまたもしかしたら聖殿と呼ぶのであれば 그 자리에 하나님이 계실 때 그렇게 얘기하는 겁니다. 神様がそこにいらっしゃるのであればそのように呼んでもいい 특별히 です。 성전이라는 거 이렇게 얘기할 때는요. 聖殿というふうに特別に言う場合には 그래서 우리가 야마나 중앙교회를 계속 성전이라고 부를 수 있는 이유를 만들었으면 좋겠습니다. 山梨中央教会が聖殿と言われるそのゆえんを皆さん作っていただきたいと思います。それはどういうことかと言 이 いますと 자리가 늘 하나님이 계시는 자리로 이렇게 만들었으면 좋겠습니다. この場所がいつも神様がいる場所と作らなければならないということです。 물론 우리는 그냥 성전이라고 그냥 이렇게 금방 얘기할 때도 있지만 진정한 의미는 하나님이 계셔야 되는 簡 겁니다. 単に聖殿という言葉を使いますけどその中に神様が本当はいらっしゃらなくてはならないんです。 성전은 구별된 장소입니다. 聖殿というのは区別された場所です。 거룩한 장소니까요. 聖なる場所だからです。 거룩하다는 것은 다른 것과 구별한 것을 의미합니다. 聖なるという意味はですね清められたという意味よりは他のものと区別されたという意味でありま 우리는 す。 집에서도 기도할 수 있습니다. 私たちはもちろん家でも祈れます。 들에서도 기도할 수 있습니다. 外でも祈れます。 자동차 운전하면서도 기도를 합니다. 運転しながらも祈れます。 왜냐하면 우리들 자체에도 하나님께서 들어와 주셔서 내 몸이 성전이 되니까요. なぜならば私の心に神様を受け入れるのであれば私たちも聖殿となることができるからで 근데 す。 성전이라는 것은 장소를 구별한 것을 의미한 でも 것입니다. 聖殿という言葉を特別に定義するのであればそれは特別に区別された場所を意味します。 우리는 집안에서 물론 기도도 할 수 있지만 私たちがお皿洗いをしながら祈ることもできますけれども 그곳이 하나님만이 거하시는 그러한 곳은 아닌 것입니다. そこが神様だけがいらっしゃる場所ではない 왜냐하면 と思 우리가 います。 먹고 살기 위하여 필요한 것을 행하는 그러한 거처이기 때문에 なぜなら 그렇습니다. ば食べたり飲んだり生活したり寝たりですねそう生活するための場所でもあ 많은 るからです。 생활을 하기 때문에 그렇습니다. そのような生活他の 그런데 生活もするから 교회 です。 성전의 의미는 でも本当の聖殿の意味は 특별히 하나님의 일만을 하는 것으로 구별해 놓은 것입니다. 神様の仕事をする場所とだけとして 그래서 区別 거룩한 をされ 곳이라고 ます 얘기한 ですから 것입니다. それが清いということができるんです。 그리고 우리가 그 주님을 우리가 여기 계시는 것처럼 느끼고 그렇게 섬길 때 성전이 되는 것입니다. そして私たちがそれを感じるときに聖殿ということができるんです。 그래서 여러분 교회를 많이 사랑해 주시기 바랍니다. 皆さん教会を愛しましょ 시간이 나면 집에서 많이 기도하십시오. う。時間があるとき家でもいっぱい祈ってください。 그리고 또 교회 와서도 많이 기도하십시오. そして聖殿に来てまたたくさん祈ってください。 성전에서 복을 받는 줄로 믿습니다. 神様はそのような人を祝福してくださると信じます。 구별된 장소에서 구별된 시간에 하나님께 기도하는 것은 참 좋은 것입니다. 区別された場所で区別された時間に区別されたものを神様にお捧げするのは本当にいいことであります。 이렇게 신약 시대는 성전의 의미가 확장이 됐습니다. 新約の時代にはこのように聖殿の意味が拡張されました。 특별히 오늘 본문 말씀에는 特別に今日の本文の御言葉 너희 を見ます 몸이 とあなたの体 성령이 거하시는 전인 줄 너희가 알지 못하느냐 あな 이렇게 た方の体 말씀하셨습니다. は神に変え取られた聖殿であることを知らないのかとおっしゃいました。 우리들 가운데 성령님이 들어와 주시면 私たちに聖霊様が来てくだされば 내 몸도 거룩한 하나님의 성전인 것입니다. 私たちの体も神様の聖殿になるんです。 그러므로 내 몸을 거룩하게 사용해야 됩니다. ですから聖なる矢である神様のいただいたこの体を清く使わなくてはなり 이미 ません。 말씀드렸지만 성전은 구별된 장소입니다. 聖殿というのは区別された場所であると 그처럼 いうふうにおっしゃい 주님을 ました。 믿는 우리들도 ですからイエス様を信じる私た 이 ちも 몸이 구별된 사람으로서 살아야 되는 것입니다. この体も私たちが区別して生きなければならないん 세상의 です。 죄악에서 떠나야 됩니다. 世の中の罪から離れるべきです。 하나님께서 원하시는 삶을 살아야 됩니다. 神様が望まれる生き方を選ばなくてはなりません。 내가 먹고 마시는 것도 조심해야 됩니다. 神様の前で食べることも飲むことも気をつけるべきであります。 요즘 일본에는 탈법 하브라는 그러한 풀이 좀 유행하고 있는데요. 脱法ハーブとか合法ハーブとかというようなものが最近流行っています 법에는 けども 저촉이 되지 않는데 それは法に引っかからないというかもしれません 마약 같은 성분을 가지고 それ 있습니다. は成分は麻薬と全く同じであります 그것을 한번 하면 一回吸いますと 뭐 세상 말로는 뿅 간다 그래요. 뿅 간다. 韓国語ではピョンというそうですけれどもね言っちゃいますね 오카시쿠나르
ですね. 맛있습니다. 그래서 그 맛을 한번 느끼면 それを一度味わいますと 또 한번 해보고 싶어요. また一回やった人はまたそれを吸いたく 그런데 なるそう 한 です。 번을 할 때 그 맛을 못 느낀다 그래요. でももう2回目からはですね、一番最初に吸ったその味を味わうことは 첫 できない 번째 そうです。 맛이 죽인대요. 本当に一番最初に吸った時の味がもう忘れられないそうです 그런데 ね。 두 번, 세 번 하면 그 맛이 안 난대요. 2回目、3回目からその最初に吸った味を味わうことは 네 でき 번, ないそうで 다섯 す。 번 하면서 중독이 되는 겁니다. もう4回、5回で中毒になります。 첫 번째 그 맛을 느끼려고 또 한대요. ですから最初に吸った人はまた吸うことに 그 なるそう 맛을 못 です。 느낀대요. でもその味を忘れられない、왜 味わえないそう 왜 です。 자꾸 하려고 하냐면 첫 번째 그 맛을 보려고. なぜ続けて吸いたくなるかと言いますと、最初の味をまた味わい 근데 た 그 いからそう 맛을 です。 못 봅니다. でもその味は味わえません。 우리의 몸이 거룩한 하나님의 전이라면 私たちの体が聖なる宮であれば 구별돼야 됩니다. 区別しなくてはなりません。 그런 것에 중독되어서 사는 것은 하나님의 전이 아닙니다. そのようなものに中毒になってしまうのは神様の宮としてはふさわしく 옛날 ないんです。 한국 사람들은요 굉장히 술을 좋아했습니다. 韓国人はですね、お酒を非常に好む国民であります。 인구에서 비율로 따져서 세계 술 소비량이 세계에서 1위가 한국입니다. 人口に比率、比べますと人口に対するこの比率がですね、世界で一番その飲酒率が高いのが韓国であります。 정말 한 번 먹으면 끝장을 봅니다. 一度飲み始めますと最後まで飲みます。 일명 필름이 끊어질 때까지 간다고. 最後までですね、行くそうですね。 그렇게 굉장히 술을 좋아합니다. そのぐらいお酒を好きです。 옛날 한국에는 전쟁이 많았습니다. 昔韓国は戦争が多かった、侵略のことが多かったですよね。 일본으로 인해서 고생을 또 많이 ま 했습니다. た日本も韓国の人たちをたくさん苦しめ 그때 ました。 사람들은 희망이 없었습니다. そのような時に人たちには希望がなかったんです。 그래서 사람들이 매일 하는 것이 술을 먹는 ですか 일이었습니다. らお酒に逃げました。 너무 힘들었기 때문에요. 辛かったからですね。 잊어버리고 た 싶었습니다. だ忘れたかったから。 도피하고 싶었습니다. 逃げたかったから。 그래서 술을 많이 먹었습니다. そしてお酒をたくさん飲みました。 미국에서 선교사들이 한국에 들어왔습니다. そしてアメリカの宣教師が韓国に入ってきました。 들어와 봤더니 사람들이 너무나 방탕한 생활을 합니다. 本当にその韓国の人たちが非常に放蕩の生活していることを見ました。 그 중심에 술이 있었습니다. その中に一番中心にあったものがお酒でありまし 그래서 た。 교회 다니는 사람은 술을 먹는 것은 죄라고 금주를 시켰습니다. ですから教会に行くクリスチャンは禁酒ですというふうに決めまし 그래서 た。 옛날엔 찬송가에 금주의 노래도 있었습니다. 昔の賛美歌の韓国の賛美歌の中には禁酒歌がありました。 그 정도로 술을 많이 それ 먹었습니다. ぐらいお酒が好きだ 그래서 ったからです。 한국 교회는 통례적으로 크리스찬은 술을 안 먹는다 하는 것이 일반적인 생각입니다. ですから韓国のクリスチャンの人たちはお酒を飲まないものというのが一般的な考え 물론 です。 지금 많은 시대가 변했습니다. 時代が変わりまして、 술을 먹는다고 구원 못 받는 것은 아닙니다. お酒を飲んだから地獄に落ちるということはありません。 그러나 하나님을 믿는 사람이라면 でもクリスチャンであれば 거룩한 삶을 살려고 노력해야 됩니다. 聖なる生活をするように選ばなくてはなりません。 술을 먹으면 정신이 혼미해집니다. お酒を飲んでいいことをすることはあんまりないです。 그리고 하나님을 믿는데 방해가 됩니다. 神様を信じる信仰生活にも邪魔になることがあります。 정신이 혼미해지면 다른 것이 생각납니다. お酒を飲んだら他のことを考えるようになるからです。 죄와 연결될 가능성이 많습니다. そしてその結果罪を犯してしまう可能性が 내가 高くなり 죄를 ます。 지지 않아도 私が罪を犯さなくても 술을 먹게 되면 다른 사람이 죄를 범하게 됩니다. 自分がお酒を飲むことによって他の人に罪を犯され 다른 ること 사람이 もあり 나를 ます 욕하게 되고 他の人が自分の悪口を言う 나를 かもしれません。 비웃으면서 다른 일을 행하기 また 때문에 自 그렇습니다. 分を笑いながら他のことをしてしまうからそうであります。 우리가 참으로 내가 성전이라고 생각한다면 もし私たちが神様に買い取られた神の宮であると考えるのであ 구분하는 れば 생활을 해야 될 줄로 믿습니다. 区別していきなくてはなりません。 여러 가지 것들이 있습니다. いろいろな話がありますけ 마약도 ども、 그렇고요. 麻薬もあります。 술도 그렇고요. お酒もそうです。 뭐 담배도 일종의 한 가지입니다. そのタバコもそのうちの一つでしょう。 여러 가지 많은 그러한 것들이 多 있습니다. くのものがあります。 그런 것들에서 여러분 구분된 생활을 하시기 そのよう 바랍니다. なものから区別された生き方をしなくてはな 세 りま 번째 せん。 생각해 보시는 것이 있습니다. 3番目に 마지막인데 하늘나라입니다. 神様の国について考えてみましょう。 우리는 천년왕국에 들어가게 됩니다. 私たちは千年王国に入ることになりますけ 거기 れども、 예수님이 거하시고 イエス様がいらっしゃいます。 예수님이 왕으로 계신 イエス 나라입니다. 様が王様としていらっしゃる国が千年王国です。 그리고 마지막에는 새 예루살렘에 들어가게 되는데요. そして最後には聖エルサレムに入ることになります。新しいエル 천국을 サレムに入ることにな 새 りますけ 예루살렘이라고 얘기합니다. ど、天の国を新しいエルサレムというふうに言います。 그 새하늘과 새 땅에 들어가면 교회라는 그러한 성전이라는 것이 보이지 そ 않습니다. こに
きますと、新しい天、新しい地になりますと、聖殿というものが見えませ 왜 ん。 안 보일까요? なぜかと言いますと、 이미 성전 안에 들어와 있기 때문에 もう 그렇습니다. 聖殿の中に入っている世界であるからです。 그것이 새 예루살렘이라고 それを 얘기합니다. 新しいエルサレムと言います。 우리 말씀 한 구절 御言葉を 찾아보겠습니다. 探してみたいと思います。 계시록 21장 2절 말씀입니다. 黙示録の21章 21장 2절입니다. 21章の2節を一緒に読みたいと思います。黙示録の21章2節です。 1절하고 2절 같이 1 읽을게요. 節と2節を一緒にお読みしましょう。 요한계시록 21장 1절 2절입니다. 다 같이 시작. はい 또 また 내가 私 새 は 하늘과 新しい 새 天と 땅을 新し 보니 い地とを 처음 見た。 하늘과 以前の 처음 天 땅이 と以前の地 없어졌고 は過ぎ去り、 바다도 もはや 다시 海も 있지 ない。 않더라. 私は 또 また 내가 聖なる 보매 都、 거룩한 新 성 しいエル 새 サレムが夫 예루살렘이 のために飾られた 하나님께로부터 花嫁のように 하늘에서 整えられ 내려오니 て、 그 神の身 예비한 元を出 것이 て、天 신부가 から下って 남편을 くる 위하여 のを見た。 단장한 것 같더라. 아멘. アメン。 새 예루살렘이 하나님께로부터 하늘에서 내려오니 기록되어 있습니다. 新しいエルサレムが天から降りてくるというようにあります。 하나님의 성전을 의미하는 것이요. これは神様の宮を意味します。 교회를 의미하고 教会を意味します。 성도들이 모임이 교회이죠. そして生徒の集まりが教会であることを意味します。 우리가 천국에 가면 이 새 예루살렘에 거하게 됩니다. 私たちが天国に行きますと、この新しいエルサレムに住むことになります。 하나님이 거하시는 곳입니다. 神様がいらっしゃる場所であります。 자, 이것에 대해서 아주 심도 깊게 많은 설명이 없습니다. 多くの説明は必要ないと思います。 그러나 서두에서 여러분께 말씀드렸듯이 初めに申し上げたように、 주 성전에서 많은 은혜를 받습니다. 聖殿で多くの恵みをいただきました。 많은 은혜를 그것을 받는 것이기 때문에 새 예루살렘 그것에 모든 것이 다 포함되어 있는 것입니다. 新しいエルサレムという言葉の中に全てが入っています。 여러분 교회를 이렇게 출석하시고 신앙생활 하시면서 皆さん教会に出席して信仰生活をしながら、 그러한 은혜를 느끼시길 예수님의 そ 이름으로 のような恵みをい 축원드립니다. ただきますように主の皆によって祝福します。 신앙생활 하는데 信仰生活をするのに、 이 세상의 그런 세파의 어려움만 느끼게 되면 もし私たちが世の中で生きる大変なことだけを感じるのであれ 내가 ば、 왜 신앙생활 하는지 모르게 됩니다. なぜ信仰生活をしているのか分からなくな 우리가 ってくるかもしれ 신앙생활 ま 할 때 せん。 제일 큰 힘의 능력의 근원은 뭐냐면 私たちが信仰生活をしていく中で一番力をいただくのは何かと言いますと、 하나님의 은혜가 있기 때문에 할 수 있는 겁니다. 神様の恵みがあるから信仰生活ができるんじゃないでしょうか。 하나님의 은혜가 없으면 신앙생활 할 수 없습니다. 神様の恵みなしに信仰生活することは無理です。 자, 그 하나님의 은혜를 어디서 받냐면 성전에서 받는 神 겁니다. 様の恵みをどこでいただくかというと、聖殿でいただくのであります。 저는 여기 교회 건물을 성전이라고 얘기하는 것 아닙니다. この建物のことを言っているのではないです 하나님이 よ。 계시는 곳을 얘기하는 神 겁니다. 様がいらっしゃるところを意味します。 늘 내 삶 가운데 하나님이 계시는 것처럼 살아야 되는 겁니다. 私が目の前に今神様がおられるという生活をすることを意味します。 하나님이 내 옆에 내 앞에 계시는데 내가 범죄할 수 없죠. 神様が私の目の前には横にいらっしゃるのに罪を犯すことができないでしょう。 하나님께서 계시는데 내가 딴 생각할 수 없습니다. 神様がここにいらっしゃるのに他の考えをすることすらできないでしょう。 하나님이 계시는 그러한 것 같은 삶을 매일 살아야 될 줄로 믿습니다. 神様が私の目の前にいらっしゃるという生き方を前にしなくてはなりません。 다시 한번 결론의 말씀입니다. 結論を申し上げましょう。 하나님의 계신 곳이 성전입니다. 神様がいらっしゃるところが聖 그것은 殿と言います。 하나님의 영광이 こ 있습니다. こには神様の栄光があります。 하나님의 축복이 神 있습니다. 様の祝福があります。 그것에는 하나님의 은혜가 임하는 そ 곳입니다. こには神様の恵みがあります。 그런 곳이 바로 천국입니다. そこが天国であります。 우리는 천국을 향하여 달려갑니다. 私たちは天国に向かって生きていくものであります。 예수 믿고 끝나는 그러한 신앙생활이 아닙니다. イエス様を信じてそれで終わりではありません。イ 예수 믿는 것은 출발입니다. エス様を信じるというのがスタート地点であります。 불교나 다른 종교는요 수행을 합니다. 他の宗教では修行というものがあります。 매일매일 수행해서 자기를 기타에로 자기를 단련시킵니다. 自分をですね、その修行によって鍛えます。 근데 하나님을 믿는 사람은요 하나님의 은혜로 그냥 구원받는 겁니다. でもイエス様を信じる者はただ一方的な恵みによって救われるのです。 그리고 구원받고 출발을 하는 겁니다. そして救われてから出発すればいいんです。 근데 불교는요 구원받기 위해서 해탈의 경지에 이르기 위해서 수련을 합니다. でも他の宗教はですね、その救われるために何かの境地に達するまでに一生懸命自分が努力をしなくてはなりません。 많은 훌륭하신 승려님들을 보면요 죽으면서 무 하고 죽었다든지 불 화차가 돌아간다 빙빙 돌아간다 그러고 죽었다든지 그러면서 죽으신 분이 많으세요. そしてそのように一生懸命自分の力で努力をするなり修行をするなりして最後に死ぬ時にはね、虚しいと言って死ぬのが他の宗教でありますね。何もないんです。 지옥에 불이 타오른다 이러면서 죽으신 분도 계시고요. また地獄の火が燃え盛っていると言いながら亡くなる方もい 결국 らっしゃいます。 일평생 수련을 해도요 그 구원의 길에 이르지 못한다는 겁니다. 一生の間苦労して努力して修行しても救いに至らないことが分かります。
자기의 성취감에 의해서 우리는 사는 것이 아닙니다. 私たちは自分自身を何か達成するため、何かを成就するために生きているのではありません。 하나님의 은혜로 사는 줄로 神様 믿습니다. の恵みによって生きるのであります。 우리는 천국을 소유하고 출발하는 것입니다. 私たちは神様の御国をいただいてから出発すればいいんです。 주님 앞에서 그러므로 살아야 되겠습니다. そして神様の御前でいつも生活しなくてはなりません。 주님께서 주시는 축복을 알아야 되겠습니다. 神様がくださる祝福を知らなくてはなりませ 그거를 ん。 느껴야지 내가 생활하는 것이 더 느껴지고 감사하고 기쁘고 즐거운 것입니다. 神様からいただいている恵みを感じればこそ信仰生活が楽しいのであります。 성령께서 내주하시기를 간절히 소원합니다. 聖霊様が皆さんの心の中にいつも置いてくださりますようにお祈りいたします。 기도하겠습니다. 하나님 아버지 감사합니다.